안녕하세요. 석포입니다. 물 한 개가 용오름처럼 오르고 있네요. 오늘은 겨울나기 땔감을 하러 가네요. 이제부터 겨울 준비를 해야 되겠어요. 너무 춥네요. 너무 추워서 지금 장어 낚시도 못하고 있습니다. 딱 괜찮아요. 일주일은 따뜻하게 지낼 수가 있겠어요. 낮 1시인데도 온도가 마이너스 6도네요. 날이 많이 추워요. 우리 님들께서도 늘 건강 유의하시고 행복하시길 바라겠습니다. 감사합니다.